နေလေးပါရှင်ဒီနေ့ဖတ်ပြမယ့်ဝတ္ထုကတော့အင်ဂျီစားကြံခေါ်မဟာဒေဝီဆတ်သူစံဒီကိုရိုင်းရေးသားထားတယ် Twilight Over Burma My Life as a Shan Princess ဆိုတဲ့စာအုပ်ကိုဆရာနိုင်ဦးကနေပြီးတော့တရံတစ်ခါကမဟာဒေဝီဆတ်သူစံဒီဆိုတဲ့နာမည်နဲ့ဘာသာပြန်ဆိုထားတဲ့စာအုပ်ဖြစ်ပါတယ်ဒီနေ့မှာတော့အခန်း15ကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ် Twilight Over Burma အခန်း15နိုင်နိုင်ပြန်ရောက်လာပြီးမကြမီပင်သူဆန်နီတို့မိသားစုတစုတောင်ကြီးသို့ပြောင်းရွှေ့ပြီးနန်းလက်နှင့်အတူနေဖို့ဆုံးဖြတ်ခဲ့သည်တောင်ကြီးမှရှိနေလျင်အရှေ့ပိုင်းတိုင်းမူကာနေမောင်ရွှေနှင့်အဆက်အသွယ်လုံနိုင်သလိုစိုင်းဤအမမှလည်းအသေးအတန်နာမကျန်းဖြစ်နေရနေလာညလာစိုးရင်နေရသည်ဖြစ်၍သူဆန်နီနှင့်တမီးနှစ်ယောက်ကိုလည်းသူမအနာမှရှိနေစေခြင်းသည်ထို့ဖြစ်၍ရတတပတ်နှစ်ပတ်အတွင်းမိမိနှင့်မိသားစုတောင်ကြီးသို့ပြောင်းရွှေ့မည်အကြောင်းစာတစောင်ရေး၍အရှေ့ပိုင်းတိုင်းစစ်ဌာနချုပ်တို့တစားကော်ပီကိုမူကာနေထွန်းအောင်နှင့်တီဘောမှအရာရှိတို့စီအသီးသီးပေးပို့ခဲ့ရာနှစ်ရက်အကြာတွင်ပင်ဟော်နန်သို့ကပ္ပိန်တယောက်ရောက်လာပြီးသူဆန်နီကိုတီဘောမှထွက်ခွာခွင့်မပြုကြောင်းအမိန့်စာပေးသွားသည်အခါတကြံကအရှေ့ဟော်နန်သို့တိတ်တဆိတ်ရောက်လာပြီးတိတ်တဆိတ်ပင်ပြန်လည်ထွက်ခွာသွားသည်ရခင်လိုတက်ကြွမှုပျော်ရွှင်မှုနှင့်ရဲရွှင်သံများ၆ကလေးတမီးငယ်နှစ်ယောက်ကမူဘာရင်ညာရင်မသိရေဖလားကိုစီနှင့်ပျော်မြူးနေကြသည့်အတွက်သူဆန်နေဖို့တမျိုးတော့စိတ်ချမ်းသာကြဖြစ်ခဲ့ရသည်ကျေးရွာများမှရှမ်းမျိုးသားအမျိုးသမီးကြီးကြီးငယ်ငယ်ရွယ်ရွယ်လတ်လတ်တို့ကလည်းဟော်နန်ခိတ်ပဝါမှလက်နက်ကင်စစ်သားများကအစစ်အစစ်အမေးမြန်းလုပ်နေသည်ကိုမကြောက်မရွံ့ဖြတ်သန်းလျက်မဟာဒေဝီချံအယုဒေပေးကြသလိုသူတို့၏ဝမ်းနည်းခြင်းကြေးကွင်းခြင်းနှင့်မချေနပ်ခြင်းတို့ကိုလည်းပွန့်ပွန့်လင်းလင်းပြောဆိုသွားကြရာတနေ့နေ့တစ်ချိန်ချင်းတီဘောဆော်ပွားလေးမသေးမပြောက်ပြန်ရောက်လာလိမ့်မည်ဟုအကျွမ်းမဲ့ယုံကြည်ပါသောသူတို့၏ယုံကြည်မှုကလည်းသူဆန်နီအတွက်ခွန်သက်အသက်တွေဖြစ်စေခဲ့ပါ၏ညီတို့ဖြစ်စေမိမိနှင့်သမီးနှစ်ယောက်၏အနာဂတ်ကံကြမ္မာကမိမိပခုံးပေါ်တွင်သာတည်ရှိနေသည်ကိုသူဆန်နီကောင်းစွာသဘောပေါက်ပါတော်လေလက်တွေစဉ်စားဆုံးဖြတ်ရမည်ခါများတွင်မူသူမတယောက်တည်းအနေနှင့်ခက်ခဲပင်ပန်းလှပါ၏နေပေါင်းများစွာညပေါင်းများစွာသူမတယောက်တည်းလေသာဆောင်ပေါ်မှမတက်ရက်လျက်အဝေးမှစီးစင်းရစ်ခွေနေသောနမ်မတူမြစ်ပြင်ကိုငေးကြည့်နေမိသည်နမ်မတူမြစ်ကြီးကဆန်အိမ်တော်မှအဖြစ်တနစ်တို့ကိုမသိကြိုးချုံပြုလျက်စီးစင်းနေပါတော့လဲဆိုင်းကိုသူမလွှမ်းလှပါ၏သူနှင့်အတူမျှော်ရသည်ကသူမကိုကိုချင်းစာစိတ်ဖြင့်လိုအပ်သမျှအကူအညီပေးကြသူများပွန့်ပွန့်လင်းလင်းအကြံပြုကြသူများသူတို့သာသူဆန်နီအနာမှာမရှိလျင်ယနေ့ယခုထိသူမတယောက်တည်းရှင်သန်လိမ့်မည်မဟုတ်ဟုထင်သည်ထို့သူသူမ၏လိုအပ်ချက်နှင့်အားနည်းချက်ကိုအမျက်ထုတ်ဖို့ရောက်လာသူတွေနဲ့လည်းကြုံရသည်ဆိုင်းကိုရန်ကုန်မြို့မှတွေ့လိုက်သည်ပါဒီညာဒီစသည်အဖြစ်ဆိုင်းနှင့်တဲတဲ့ထီတွေ့ခဲ့သည်ဆိုသူယောက်ျားမိန်းမတော်တော်များများသူမထံရောက်လာကြပြီတရင်အပြည့်စုံလိုချင်လျင်ပတ်စံပေးလိုက်ရင်ရနိုင်ကြောင်းပြောကြရာသူမဘက်ကလည်းဟုတ်သည်ဖြစ်စေမဟုတ်သည်ဖြစ်စေညှော်လင့်ချက်အစာလေးတစ်ခုရလိုက်သည်နှင့်ပတ်စံဘလောက်ပေးရပေးရဆက်ကြောင်လာရေးမြေအဆုံးထိတိုင်းဆိုင်းကိုရှာဖွေခဲ့ပါတော့လဲမရေရမသိကြအဖြေစကားတွေနဲ့အချိန်နဲ့ပတ်စံသာကုန်ခန်းခဲ့ပါ၏ဒီလိုနဲ့တယောက်ပြေးတယောက်သူဆန်ဒီကိုလိန်ကောက်လှဲ့ပတ်သွားကြပါ၏ဆက်ကြဆိုင်နဲ့ပတ်သက်လျက်သူမအနေနဲ့ယုံလွယ်လက်လွယ်သူကိုကြားသိကြပါတော့ဘေးဒင်းဆရာနဲ့နှဝင်သေးတို့ကလည်းသူဆန်ဒီဤပတ်စံအိတ်ကိုမျက်စောင်းထိုးရင်းဆိုင်တယောက်ကြမ်းမာလျက်ရှိချောင်းမကြမတင်မီလွတ်လန်းမြင်ချောင်းသူမအတွက်စိတ်ချမ်းသာစကားတို့ကိုပြောရင်းစွန်ကြီးလောင်းပွဲတော်ကိုတက်ကြွစွာပါဝင်ကြပါ၏ဆင်ဆက်လဲယုံကြည်ခြင်းမယုံကြည်ခြင်းဆိုသည့်ထက်သူဆန်နီကိုယ်တိုင်ကဆိုခဲ့သလိုစကားတို့ကိုနားထောင်ရင်းမိမိကိုယ်ကိုလှည့်စားနေခြင်းသည်ပဲမဟုတ်ပါလား။သို့ဝိမဲ့တစ်ဖက်ကလည်းလက်တွေကြကြဆောင်ရွက်ဖွဲ့ရာတို့ကိုသူမကိုယ်တိုင်လောက်ကိုင်းလျက်ရှိပါသည်။ပိုကြုံနေဝင်ပိုမှုကြီးမောင်လွင်ပိုမှုကြီးအောင်ထွန်းတို့ထံစာရေးပေးဖို့ပြီးမိမိခင်မုန်းနဲ့တွေ့ခွင့်ပြုဖို့တရားဝင်စာဆက်သွယ်ရဖို့တောင်းဆိုခဲ့သလိုတစ်ဖက်ကလည်းပုံမူကြီးအောင်ထွန်းတာဝန်ယူထားသည်ဆိုသော
ตระเวนตระเวนพอบยาเจงโง่สามจีนี่เจ็บเชียตระเวนสามยาเรนสัจจะสายเนปัตตาต่อเพื่อมังโง่มาพอบยาดีส่งเนื้อหมูตุมาโกรายอัจฉริยะพี่ส่งโง่เยดาบีบามาพี่เรนทวีต่ออดีตการตระเวนสามจีนยาแทนลุลุยาโปเกดีอันนี้ส่งเชยยมจีอแมนดิอาโก้ลุลาต่อตระเวนสามเอริดาเปียวยาคาอีตระเวนโง่เทตัวเองพอบยาในที่สุดต่อมยาเลนเจเนสามนี่เกียสัจจีการเทรนโต ยามาอันเลนตระเวนสามเดือนก็เริ่มมาส่งเลี้ยงอุจจารินไปแล้วดิมหาเดวีที่มาตระเวนไปแล้วดิอุจจารินดีเลยอัตตาชิวมามาจับมอนิดลูตุสันดีเลยพยองสูมาจับยาลายาเชี่ยก็คงบอดูเป็นมามาจับเชตัวดิตระเวนสามประมาณสามยานาเร่จางจีเรนสายโง่พันสีตัวดิตระเวนไปแล้วดิอัจฉริยะดูโก้ตุมาเชี่ยบอดูสามายาชิบาจังพบยาทัดดิ ตุสันนี่ยิ้มเจ้าตาพี่อุจจารินโกเป็นพี่พัลไลชนดีตัวเป็นแม่อุจจารินสกากะตุมาจวดทริปิวเซียมาเดวีมันจากเงี้ยชูนิฟังเวอเดรีลาจัลเลมเทเน่มันดีเซมเนตตาตาเข้ามาเป็นเซนโนอีพอดีโกเอาตัวจักรดิสิจุยเงินใส่ลายะอาจารย์สาวนี่ตัวอุจจารินกะสบอดียาวเนี่ยเท่าไรเงี้ยพอดียาวตัวโกซาจิกันเนี่ยขอลาดี สบอยล่ะเทเรนเทเรนซาจะสร้างการท้าพี่ตุสันนี่อีสบอยบอกมาเนี่ยมาเล่นเทเรนซาโกด้วยลายดีเร่ภาษาฮ่องดาเชตัวดีเอริสาวมาขมยาฮีราล่ะสบอยก็อ่องอ่องมีดีเฮ้ยป้าจะมาฮีราบ้าเช่นขมยามาดีโลเย่ก็ไม่ใช่สบอยขนาดกูมาจอดาเชยิงโทนี่ดีเชนโอยาชิจิเรก้าเพี้ยมังโอพอบยาเบบ้าเมลูกรีเป้เก็บบีมากรีมามาดีรอจะมากรายฮีราไปเลย มิมิเธอเชื่อแล้วมามีอาตาปูตัวสบู่กงงจีเย่แล้วนับผักกูไปเลียเพื่อตุสันนี่ติ้งยิงจ้อยยันนี่ดีสบู่ก้านี่เย่ตอมยานาเพื่อตุมาอันนาลาวีโอเฮปจอนี่ดีขมยาเจ้าดูกบเจ้าตนาชาในลาเบขมยามาดีสิจะมาบลูมยาเจ้าตนาชาในลูเล่เจ้าบ่าวเท่าไรเงี้ยปูก้าสกามาเพื่อจุยจุยยัดจีนี่ตัวสบู่กูจะเช็ดจีไรดีพี่น้า เท่าไรเงี้ยปูก้าแต่เขาแต่เนี่ยจะเป็นดีเจ้าโตขมยาตัดต่อหน้าเสียปีเลยขมยาเอาเจ็บปีอย่างเนี่ยแม่เอาเบี้ยเรื่อยๆเช่นนี้ตัวเองก็จะมุจิเรก้าเจ็บไปแม่ส่วนเลยปีบ่มันเจ้าเปล่าเจ้าบิดเนี่ยเนี่ยมาเลยจ้าพี่ใส่หน้าปอดตัวตัวมาจะลากันดีชูนิฟังเว็บยาเชื่อเรื่องอินทรีย์มาเพียแม่ที่อาบก้ามามาเดนเนตตรงยังเกิดดีสุดตอนเลยไม่มาได้ที่เอาเนี่ยตัวสันนี่อ่างเงี้ยลาบ่าย ไอ้แค่เรียนรู้ล่ะเขาเปลี่ยนช่องนี้ฉันคุ้นรู้นี่แหละไอ้แม่ชาวจีเรียกาทรัพย์ยี่ลุงยำฉันลาบ่ายกอลูราโดตุ่มหูออสเตรียโรเรนตุ่มมาด้วยลงจงศึกษาเกี่ยวกับตอนนี้อารมณ์ก็ตรีเดียชิลาบ่ายตุ่มมาเนี่ยพี่ฉันคุ้นรู้เช่นนี้ก็เป็นลูกจ้าจ้าจังคันชาในมาเลยที่ยังยังจะลาต่อพี่อาเมียเอาด้วยจะเช่นเช่นจะสาสีจูบจะตัวเล็กนี้หูทันทีสายยันสายนี้ต่อเช่นนี้ยังยังก็เลย ตุสันนี่เส้นสายจีดีเส้นยังเป็นแม่จีจ้าช่องน้องแค่เนียดีดามก้าจะต่อตัวนี่เลยเส้นคุยคุยเนียดีอะตุ้มายังเชื่อมั่นจะลาบีจะคู่ชาปูวีตุสันนี่มาเส้นสายเหรอทุกท่านก็มองสอดีแต่ว่าไม่รู้อะไรงูเชื่อวันนี้จะมาต่อเสียงยังคาลาโดเส้นสูงยี่วิวิสัสจีชวนลาจ้ากงดีอะชูเชนซิโยว่าไรเนียดีเป็น แต่สุดที่เส้นยักษ์ลีโร่เงยเอวเสมออายุลาจัดดีมูพิจิตรขารายนั่นมาดูมีเด็กพักกันมาเลยมองสายเข็มยาสิแต่มีเนียวเนี่ยจูตุสันนี่ยาวตัวใจยาโมดูอุตมายาวิลีรายเลยมองเป็นยากะจีทว่าลาดโลจุดเยอะแค่ดีโรนเนี่ยเลววิสัสชิลาบ่ายอ่ะชอบเป็นยาโซเลนอ่ะเชื่อมากันทางมาเป็นดีจวดจูเป็ดตัวใจดีเลยมันได้มานอนชิลียา ฉันคุ้นรู้อามีมูเรโกสายโกดามยินเซจินสามาบีอีโตวันยาววันดาพี่อาทิมยาจะพามาชิบาโดเลยสายเนี่ยปัตตาเย่แต่เรื่องอาซานามยาเป็นมั้งจ้าพี่นายทำยานี่แล้วนุ่มเชื่อไปปูไลปาโดจะซีพี่เสียเนี่ยอาซังซังโดซารุสายแทนยาวดีไม่ยาวดีมาเลยมาดีจ้าไปดาไปนี่ยาบาโดเลยพี่ยังกามิชิมีโตโซเลสายแทนยาวยีตาจะมาลาดีเบหูเสกุจะพันพี่นี่ยามา ตอนนี้การในมังสวิรัติมาเป็นปุระโตซาดซาวยาวลาบีเนื้อมาสุดจักรสัจจะสังโกลงว่าพันสิทธาเชมจีจ้า
ตัวพี่เว่ยโบโจเนื้อเว่ยสวยอย่างนี้พี่สัจจะสายเจ้าส่งนี่จะเนี่ยปฏิบัติจาวันไม่ใช่เจ้าตุสันนี่ตีสียังยิ่งตาจ้าดีพี่น้าอย่าเนี่ยไงจะมาเป็นสายแทนตัวมาเป๋โบเกตต่อป้าเสด็จอาลงโก้กับเจนเดียวกับเจนลาปุตัวยาสายเดียวโกโจเนี่ยบาบีก็หูตัวมาเช่นเดนานาจริงจริงองูมีไรไปสายน้อยตัวดาวตาเขียงเนี่ยสันนี่รูปมันลายอย่างนี้ป้าเสด็จมีอะไรอยากลาบีตันนี่เรื่อง เท่าที่เท่ากูแล้วนับพันเนี่ยสกายเลยเนี่ยลมยามาเลยผู้ยาวนี้ยันนี่ตัวตุสันนี่กูเท่าที่เขียงนุ่นเลมยาดูแลยาดีเร่เท่าที่เขียงกูมวยกับที่ดูพอดีเสียมาดีวิ่งมาสามเต้าไปเอลูพเชนีวิ่งกูยิบเอานาเลยตัวพ่อเบาเจ้ามวยกูกางยันจีตุสันนี่น่าดูเท่าที่เขียงชอบลาบีตุมาลันเนี่ยเจนเจนสุดท้ายตัวป้าเซดูกูยันยันตาตาอยู่ไรดีมาดีวิ เจ้าจะแต่งงานดูต่อเลยซาน่าน่าเลยเสียพี่ชินิดีจะนอนรู้สกาพี่จ่ายอ่ะลีดาสาวมาแล้วพี่ตาวยังพี่จ่ายรับปะตุสันนี่ทำมาสกาดลงมาไม่จ่ายอ่ะต่อเลยอาจจะไม่นิดตัวเดียวรู้ถ้ายามาทับพี่เจ้าจะเขียนเอาหน้าไหลปลาเลยอ่ะตุมาสียาวแล้วตัวเอเดรุโกนอกคนเสียสกาทุกคนมาเป็นพี่วุตรียาหามาจูลีดาสาวมาทายงดีดีเรียนทายมีวิสุกามาตุมาทำมาสกาทรมารอดีเจ้าจ้ะ จะมาพาลูกยามเลยสวัสดีอุตุรุมาพังลูกเป็นยังไงจ้าเลยสัตว์ยามาจะมาเย็นจังดีบีสงามยามเป็นมาส่งดีเจนจ้าสวาชายวิ่งงูชาไหลต่อแต่โนยีน่าดื้อตุสันนี่ขานาโกตุคุลงเต็งเต็งตรงตัวไปเฮาเดะป้าเจ้าคุลงยังไงเลยมาติวตาสูเลมหาเดวีประกาศจะช้านี่แลนด์คุณเนี่ยโจซาแต่เนี่ยจะเนี่ยอะคุโบเนวเนี่ยตุลูเรศิเชิงกันเนี่ยนี่อะลงมาพิบุมหัวละ เจ้าท้าบลูโลกสีเจนโลเล่ลายเวสุดาลาตัวชายตาโนจามาอายุยืนตุมาเมชาดีอาชานี่เลี้ยงหนูก็สงสารยามาเวลีมาดีวินีเน่อาชาบลูเซกุชิดเลยกะเลี้ยงหนูขอบียังงงเปล่าเหมือนสงสารมีเลยแต่มาเสียสุยากังจังหนูก็กูรังสงสารในมาเวแต่ก่อนเนี่ยไอเดียเวเจ้าท้าเขียงแต่ก็เนี่ยเงียบเงียบตัวดีแต่หาเช่นนั้นยิ่งเห็นน้องท้าเชื่อแล้วคุยมาหาดีวิ มาเดวีเนี่ยกลิ้นยาวนี่เนี่ยเลยโยจิมาเนี่ยละปวดเต็มตัวดูอาชาสัตว์เอเลียนายน่าบอกแต่ไม่แม่ตัวรู้ว่าคุณอยู่บ้านละเช่นเวลาขันสามมือกูเทงเฉยนายนายซาซาเพียตัวมาอวยกูตีเขาจีดีตัวเป็นแม่สายตรวจส่งซาโบโซเลียเต็มเช่นเดียวอย่าวงเนี่ยจะนอนในเนี่ยก็รอการควบคุมจังมันยิ่งมุมหาเดวีตามจีบพี่แม่สุรงาจะมากูคุณไม่อยู่แล้วเจ้าจะตีเนาะ ตุสันนี่ก็ไม่ยอมเรียนสุดที่พี่นายมาเรียนมหาเดวีป้าจังเลยสุรอสวาลีกูเพ่งเจ้าท่าเลยพาลุงอยู่สุราตอนจีเนี่ยมันเล่ามากันมาพี่นี่เลยตาจังตัวรู้กันกว่าจับพี่มาวะคู่หากะฉันก็ยังหวังสุรอคุ้มอยู่ในมาเรียนมหาเดวีจังโจ้ใครลงสอนเชื่อใจนายต่อเจ้าจะเขียนอีสกามยากะตุ้มมาอัดแวะย้อนเล่นยาชีลาบยามาดีเอเกวีคุ้มอยู่บุษย์ยอใส่หมู่บ้านในมหาเดวี เอลูพี่ลากเย่จะมาอีกสาวจ้างพี่ฉันก็มาเสกุตามเอโซบีไม่อยากเอาจ้างสวยมาเป้หนีบ้านมีอาสวบเจ้าส่งหนีบ้านตอนย้อนลิ้นเจย้อนจีไม่มีเลือดคู่สาดเย็นลุลนาดีลมยาวยาตุย้อนลิ้นเจไม่มีอีกแล้วไปไหนแต่กว่ากูไปมันมีอาเที่ยงเช้าเช้าวันยากาส่งมิชิโรฮันดูดีอาเก่าเนี่ยเลี้ยงเจ้าหนูเช้ากับกวยลายาหนีโอเงลีเดกามาแต่งเส้นดอยโกเป็นสายต่างจากมีบ้าอี เชื่อคู่ตู้ชายนี่ต้องแข่งเงี้ยมะปกสอนนั่นสอนรูปเป็นห้องสันนี้ยาจะมวยอยู่ยี่สิบแมงเงินจวบสันโลกการเงินเสียงค่ะจะเอียงยาโก้ตู้ตรียามีไรดีดีตู้จะลองเอียงยากะอยากคู่นี้อาจจะเป็นอาสาที่อาเก่าในดีดีกูสงสัยตู้เปลี่ยวมีดีตู้ยารินตู้จวบกับเจ้าหน้ามิชิใส่เวรนามเชื่อเสียเยาว์เวรนามเชื่อเสียเจ้าข้าอาลงโก้ตรีประธานที่ยามมาเย็นจบเช้าในดีมหัศจรรย์ อายุนายในเดือนนี้พี่เอ็นลาลีบีไม่ได้ยากาดูเกียร์ดอเท่าไรเย่ปูกาเบ้ไม่ก่อนจะโชว์เนี่ยสายแทนจะยาวลาดีปูมุจิก็ไม่ใครไหลไปเลยขมยาสมเชิดเชิดเจนจีบีลาเลยสายเก่าขาลาดีจอจะจำมือชีปูมุจิก็ขมยาปาบยอจันดีเลยนอกจากเก่าขาลายาพยามาดีเท่าไรเย่ปูพยันตัวพี่มันจะมาเจ้แล้วนักการเสด็จทางอายุเนี่ยดูจะการจะสีเพี้ยจะยาวลาดี ขมยาโอช้าจะหนียามาจ้างช่วยทาบจะนรกเงินจ่ายเลยเด้เท่าไรเย่ปูกา
ဆိုင်ကိုအခန်းကျဉ်းကျဉ်းလေးထဲမှာခရုတစိုက်ခေါ်ထုတ်ပြီးကြက်ကားစီခေါ်ဆောင်သွားရာအရှင်နနက်မိုးကောင်းဝင်ကြီးကိုဆိုင်ကောင်းမော်ကြီးလိုက်သည်ရှမ်းတောင်နှင်းကြီးများစီမှနေဝင်းနေနေကြီးကတရွရွဖြင့်တက်လာနေသည်ဤတစ်ကြိမ်ဤရှုခင်းဒီပင်သူ့ကြွနောက်ဆုံးမေလာသူမသည်ခြေလျင်များကကြက်ကားစီတို့သာ Twilight over Bama ရဲ့အခန်း 55ဖြစ်ပါတယ်အခန်း 16မှာပြန်လည်ပြီးတော့ဆုံးတွေ့ကြရအောင်နော်